พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิ Channel เนาะ วันนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องคือเก่าเนาะ สำหรับลาวพัฒนาเนาะ งวดวันที่ 10 ตุลา 68 เนาะพี่น้องเนาะ แหม บ่าวภูมิคิดไว้อยู่นะ เสียดายพี่น้อง ชุดสรุปเนาะ นี่ ให้เด่น 1 กับ 2 เนาะ บัดนี้มาเบิ่งผลมันออกนำกันเนาะพี่น้องเนาะ ข้างบน 318 ข้างล่าง 73 เนาะ ข้างบน 318 เนาะ ข้างล่าง 73 มาแต่ 1 เนาะพี่น้องเนาะ เข้าแต่เด่นเนาะ สำหรับชุดสรุปนี่ก็เข้าแต่เด่นเนาะพี่น้องเนาะ 18 เนาะ แต่ว่าในบ้านเขียวก็ถือว่าปังเนาะพี่น้องเนาะ สำหรับบ้านเขียวเนาะ บ่าวให้สายด่วนเนาะ ก็ถือว่าปังเนาะ เพราะว่าสายด่วนถ้าสิมาอัดคลิปลงมันก็บ่ทันเนาะพี่น้อง เพราะว่าทุ่มครึ่งเนาะพี่น้องเนาะ บ่าวให้สำหรับสายด่วนทุ่มครึ่งเนาะ ถ้าสิมาอัดคลิปลงให้พี่น้องมันก็บ่ทันดอกพี่น้องเอ้ย สำหรับบ้านเขียวเนาะ ให้เด่น 7 กับ 8 ก็มาบนมาล่างเนาะพี่น้องเนาะ นี่คือชุดสรุปเนาะ ก็เข้าที่ตัวเด่นเนาะพี่น้องเนาะ สำหรับชุดเต็มนั่นแหละพี่น้อง ชุดเต็มนี่สงสัยบ่เข้าดอกพี่น้อง เพราะว่ายังให้เด่น 0 กับ 2 เนาะพี่น้องเนาะ สำหรับชุดเต็มเนาะ เด่น 0 กับ 2 งวดก่อนให้ 18 นี่นะ โอ้ย วันที่ 8 ให้ 18 เนาะ มาออกงวดนี้พี่น้อง 824 มันออก 318 73 ก็เสียดายเนาะพี่น้องเนาะ เพราะฉะนั้นก็ตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มีเข้ามีหลุด เพราะฉะนั้นก็ไปกันต่อเนาะ งวดวันที่หยังบัดนี้ เล่นแต่งบน้อย เซ็งจัง บัดนี้ก็ไปกันต่อเนาะ งวดวันที่ เดือน 11 เนาะ 12 งวดวันที่ 13 เนาะพี่น้องเนาะ บัดนี้สำหรับลาวพัฒนาเนาะ งวดวันที่ 13 งวดวันที่ 13 เด้อพี่น้องเด้อ บ่าวสิลองเอาสูตรไป สิลองเอาสูตรในบ้านเขียวมาใส่เบิ่งเนาะพี่น้องเนาะ สำหรับงวดวันที่ 13 เดือน 10 68 เนาะนี่ เพราะว่าสูตรนี้มันก็ได้น้อยนะครับเนาะ สำหรับหวยลาวพัฒนาเนาะพี่น้อง ก็ตามกันต่อนะครับเนาะ งวดวันที่ 13 ตุลา 68 เอฟซีเฮาเครียดเลยเพิ่นว่า บ่าวให้งบน้อยเนาะ ก็คือกัน 72 มันออก 73 เนาะ ชุดเต็มมันก็มีพี่น้อง แต่ว่าเอฟซีเฮาบ่ไปเอาเนาะ ไปเอาชุดงบน้อยสี่คู่ โดนกินเพิ่นว่าพี่น้อง โอ้ย ข้อยก็บ่จักแนวเว้านำแหละเนาะพี่น้อง ข้อยให้งบน้อย ซุมเจ้าก็เอาแต่งบน้อย มันออก 318 นะครับเนาะ มาเบิ่งนำกันเนาะ บ่าวภูมิสิให้เด่นตัวใด เอ้า มันก็ได้เด่น 6 กับ 7 แล้วพี่น้อง สำหรับเด่นเนาะ เด่นวันที่ 13 เนาะ ให้เด่นตัวที่เลือกตัวนี้เลยพี่น้อง 6 ให้เด่น 6 กับ 7 เนาะครับเนาะ ตามสูตรเนาะ เด่น 6 กับ 7 เนาะ เด่น 6 กับ 7 พี่น้อง ก็มาจับคู่นำบ่าวภูมิเลยเนาะพี่น้องเนาะ บัดนี้ สำหรับตัวเด่น เด่น 6 กับ 7 อาจสิบ่ให้หลายเนาะพี่น้องเนาะ ให้แค่หกหาง สักหกหางพอพี่น้อง ก็มาจับนำกันพี่น้อง ว่าสิมีตัวใดแหน่พี่น้อง จับหกลงก่อนเนาะครับเนาะ สำหรับหกเนาะ ก็สิมีอยู่ 61 62 64 71 72 74 อันนี้คือชุดเต็มเนาะพี่น้องเนาะ เดี๋ยวชุดสรุปบ่าวภูมิสิมาสรุปให้ในคลิปหน้าเนาะพี่น้อง สำหรับคลิปนี้ก็เอาชุดเต็มไปก่อนเด้อพี่น้องเด้อ ย้ำว่าตัวเลขก็ให้เพื่อเป็นแนวทางเนาะครับเนาะ มีเข้าแล้วก็มีหลุดเนาะพี่น้อง ไผมักก็ตามเนาะ บ่มักก็เลื่อนผ่านเนาะครับเนาะ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเนาะพี่น้อง ถ้าเฮาสิมาจับ 63 อีกอันนี้เนาะ แต่ว่ามันออก 73 แม่นบ่พี่น้อง กันไว้เนาะพี่น้องเนาะ 63 73 นี่ก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ สำหรับลาวพัฒนาเนาะ งวดวันที่ 13 ตุลา 68 เนาะครับเนาะ ชุดสามตัวเนาะพี่น้อง 009 เพิ่นว่า บันบ่าวย่านเก้ามาอยู่เด้อพี่น้องเอ้ย 009 เพิ่นว่านี่เนาะ แต่ว่า 009 009 209 อันนี้ก็ให้เพื่อเป็นแนวทางเนาะพี่น้องเนาะ สำหรับคลิปนี้เนาะ ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิ Channel เลยนะครับเด้อ สบายดีครับ